তো মাইনষে হয় দে বাদুর, এই মানুষ্যুয়া ন মাতি ন ফারে দে। এইল্লা হয় না ন হয়? ফেরেস্তা হদুন বলে মাতারা আছে, ন মাতি ন ফারে দেরি। ফেরেস্তায়ুনে বলে হয় দে, ও হোদা, এনে ঢালাও ভাবে এডে মাফ গরি দিলি কেন, এডে হউগ্গো বেহোশি আছে। হউগ্গো কি আছে? আঁরার ভুতরে এডে কিছু বেহোশি আছে না নাই? মা হন, আছে না নাই? এব্বেরে ফাক্কা সুন্নি, ফাক্কা সুন্নি, কিন্তু বউত নবীর সুন্নত আঁরা ফালন ন গরি, আছে না নাই? আঁরা ফাঁচ ওয়াক্ত নামাজ ফরিবেল্লাই, জমাত ফরিবেল্লাই মসজিদত ন যাই দে, আছে না নাই? মাতো না, আছে না নাই? ফজর ফইল্লে জোহর ন ফরি, জোহর ফইল্লে আসর ন ফরি দে, আছে না নাই? এক্কানা খোয়াইশে খোয়াইশে ফাইলে তোরা মোরা সুট টুট খাই দে, মিছা হতা হয় দে, একজনর লই আরেকজনর লই চুগলখুরি গরি হজ্জিয়া লাগাই দে দে, এইল্লে বউত হদুক্কুন মানুষ আছে না নাই? মাতো না, আছে না নাই? এইউনরে হয় দে এক্কানা বেহোয়াইশ্যা মিক্কা মানুষ। এইল্লে বেহোয়াইশ্যা মানুষও যুদি আজিয়া আঁর নবীর মাহফিলত বইয়েরে আল্লার দরবারত হয় দে, ও খোদা, আঁই জীবনর মইধ্যে আর তোঁয়ার সুন্নতর খেলাফ ন গইজ্জুম, আঁই আর গুনা ন গইজ্জুম, আঁই আর সুদ ন খাইয়্যুম, আঁই আর মদ ন খাইয়্যুম, আঁই আর গাঁজা ন খাইয়্যুম, আঁই জমাত তরক ন গইজ্জুম, নামাজ তরক ন গইজ্জুম, এন হইয়েরে বন্দা ইবা যুদি আজিয়ার মাহফিলর মইধ্যে বই থাইক্যে দে হয়, ওই ফেরেস্তা ইবা মাতিলো, আল্লায় হয় দে তোর মাতানি ন হুইন্যুম, আঁই বেগ্গুনরে আজিয়া আঁর মাহবুব নবীর মাহফিলর উসিলায় মাফ গরি দিলাম। বড় গরি হও, সুবহানাল্লাহ। হাসবি রাব্বি জাল্লাল্লাহ, জোরে। মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। হাসবি রাব্বি জাল্লাল্লাহ। নূর মুহাম্মদ। اللہ تیرے غضب سے ڈرتے ہیں، منت جاری کرتے ہیں، نام پر تیرے مرتے ہیں، من علینا بالغفران، حسبی ربی جل اللہ۔ نور محمد۔ বড় গরি হন, সুবহানাল্লাহ। তইলে আজিয়ার মাহফিল ইয়ান এইল্লা এক্কান মাহফিল, ঠিক কিনা হন? তো এই মাহফিলত আঁরা আইস্যি দে মানুষ, এরে মানুষ অলর ভিতরে আল্লায় কিছু মাইনষরে আলাদা গরি ফেলে। কি গইজ্জে ওয়া? আলাদা গরি হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ওয়া ইমানদার অল। এহন ইমানদার হারে হয়, ইয়ান বুঝাইতাম গেলে বউত লাম্বা অই যাইবো। এদ্দুর বুঝো, আল্লাহ এবং রসুলর অগাধ বিশ্বাস, আল্লাহর রসুলে আল্লাহত্তুন শরীয়তর বিষয়ে যেতাইন জিনিস আইন্যে আঁরাল্লাই, ইন বেগ্গুনর মধ্যে ইমান আনর নাম, বিশ্বাস গরর নাম, ইবারে হয় দে ইমানদার। ঠিক কিনা? আচ্ছা। ইমানদার অলরে ডাকি আল্লায় হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু ইত্তাকুল্লাহ, আল্লাহরে ভয় গরো। ও ইমানদার অল, আল্লাহরে ভয় গরো। আল্লাহরে ভয় গরন মানি নামাজ ফরন না ন ফরন? আল্লাহরে ভয় গরন মানি নামাজ ফরন না ন ফরন? রোজা রাহন না ন রাহন? জকাত দিয়ন না ন দিয়ন? হজ গরন না ন গরন? সুদ হন না ন হন? হ্যাঁ? সুদ হন না ন হন? ঘুষ হন না ন হন? এইল্লে, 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 এইল্লে বেগ্গিন এরি। ভালা হাম যেতাইন আছে বেগ্গিন গরন, হারাপ হামত্তুন বাঁচি থাহন, ইয়ানরে হয় দে আল্লাহরে ভয় গরন। ঠিক কিনা হন? ঠিক। আচ্ছা। ও খোদা, আল্লাহ, নামাজ ফড়ি তোঁয়ারে ডরাই নামাজ ফইল্লাম, আল্লাহ, তোঁয়ারে ডরাই হজ গইল্লাম, তোঁয়ারে ডরাই জাকাত দিলাম, তোঁয়ারে ডরাইয়েরে সুদত্তুন বাঁচি থাইলাম, তোঁয়ারে ডরাইয়েরে ঘুষত্তুন বাঁচি থাইলাম, তোঁয়ারে ডরাইয়েরে বেগ্গিনত্তুন বাঁচি থাইলাম। ঠিক আছে? ও আল্লাহ হদ্দে, অদে অদে অই আঁই খোদারে ভয় গরন। ও খোদা, এবার কেন গইজ্জুম দে? এবার আল্লাহ হদ্দে, ওয়াবতাগু, তোঁয়ারা এক্কানা তোয়াইছ, তালাশ গরো, আল উসিলা, উগ্গো মাধ্যম। বড় গরি হঅ, সুবহানাল্লাহ। আঁরে ফাইবাল্লাই, আঁই ফইজ্জন্ত আইবাল্লাই, আঁই খোদার কদম ফইজ্জন্ত ফোঁছিবাল্লাই, আঁই খোদার ফইজ্জন্ত, আঁই খোদারে চিনিবাল্লাই উগ্গো ওসিলা তালাশ গরো। বড় গরি হঅ, সুবহানাল্লাহ। আচ্ছা বাবা। নমাজ ফইজ্জি দে অই গিয়ে, আল্লাহরে ডরন। হজ গইজ্জি দে অই গিয়ে, আল্লাহরে ডরন। জাকাত দি দে অই গিয়ে, আল্লাহরে ডরন। দাড়ি রাখি দে অই গিয়ে, আল্লাহরে ডরন। টুপি দি দে মাথাত অই গিয়ে, আল্লাহরে ডরন। জুমা জামাত আদায় গরি দে, আল্লাহরে ডরন অই গিয়ে। এরে আবার উসিলা তালাশ গইত্তো হইবো, উসিলা আবার কি? উসিলা, আল্লাহরে কি উসিলা কইতে হইবো? আচ্ছা, বিশ্ববিখ্যাত আল্লামা হযরতে ইসমাইল হক্কী রহমতুল্লাহ আলাইহি, ইবা উগ্গো তাফসির, কোরআনর তাফসির লেইক্কে, ইবার নাম তাফসির রুহুল বয়ান। ইবার ভুতরে এই আয়াতর তাফসির গরের, ব্যাখ্যা গরের, কি গরের দে? ইবা ব্যাখ্যা গরের দে, আল উসুলু লা ইয়াহসুলু ইল্লা বিল ওসিলা। ওসিলা ছাড়া আল্লাহ ফঅন্নান হনো প্রকারে সম্ভব নয়। ডঁর গরি হঅ, সুবহানাল্লাহ। বিশ্ববিখ্যাত বিশ্ববরেণ্য আল্লামা ইসমাইল হক্কী রহমতুল্লাহ আলাইহি হদ্দে, উসিলা ছাড়া আল্লাহ ফঅন্নান সম্ভব নয়। উসিলা হারে ধইজ্জুম? ইবা হদ্দে, ওয়াহিয়া উলামা আল হাকিকত ওয়া মাশায়েখুত তরিকত। ও দুয়ো উসিলা ধরিবা, এই দুয়ো উসিলা ধইল্লে তুঁই খোদা ফইজ্জন্ত ফোঁছি ফারিবা। বড় গরি হঅন সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ, জোরে, ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। আঁরার তো অসুবিধা অর নি হনো বা? আর কিছু ভাই অলে, বুড়ো ভাই অলে লড়াচড়া গরের তো বুঝিলাম। এক্কানা লড়াচড়া ন গইজ্জো, এক্কানা ডঁর গরি ফরো। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আল্লাহ তুমি দয়া করো, নসিব করো মদিনা, নবীজিকে না দেখায়া কবরেতে নিও না। মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। ওসিলা দুই প্রকার হয়, উগ্গো অইলদে হক্কানি আলেম, আর উগ্গো হক্কানি পীর। উগ্গো অইলদে হক্কানি আলেম, আর উগ্গো হক্কানি পীর। আচ্ছা, এহন আলেম আবার দুই ডইল্যা, হয় ডইল্যা? দুই ডইল্যা। উগ্গো অইলদে আলেমে হক্কানি, আর উগ্গো অইলদে আলেমে হক্কানি। উগ্গো অইলদে কি আলেমে হক্কানি। মনে হচ্ছে ডঁর গরি মাতন। ওয়া, ও বাজি, দূরের বলার একটা সামনে, এই বাজার কেন? ও তোমার একটা সামনে। আয়, আমরা ঠিক আছে, আসি, আসি, ঠান্ডা হবে। আর একখানা গুলোর জন্য দাঁড়াবে, ঠান্ডা হচ্ছে। ও, একটা সামনে, এই তো বাস, এই, লাগি, একখানা সামনে, হ্যাঁ, একখানা, আর একখানা দূরে নিতে পারবো না, একখানা। আলেম হয় ডইল্যা? দুই ডইল্যা। তোমার আমাদের দে। আলেম হয় ডইল্যা? দুই ডইল্যা। উগ্গো অইলদে আলেমে হক্কানি, আলেমে হক্কানি। আর উগ্গো অইলদে আলেমে হক হনি। আর মুখে মাতি আলেমে হক হনি। হনি। আচ্ছা। আলেমে হক্কানি হয় দে হন্নু, আলেমে হক্কানি হয় দে যিবা সুদ ন হায়। কি ন হায়? সুদ ন হায়। ঘুষ ন হায়। ঘুষ ন হায়। সুদ ন হায়, ঘুষ ন হায়, মদ ন হায়, জুয়া ন হায়, তাস খেলা ন হায়। ইবারে হয় দে আলেমে হক্কানি। মোটা গরি হঅ না। আচ্ছা। ইন অইলদে আমলিগত, আকিদাগত আবার এক্কান আছে। ইন অইলদে আমল। আকিদাগত নবীরে আঁর ডইল্যা ন হয় দে হদুন আলেম আছে না নাই? আছে। হন আছে না? আছে। নবীরে মেডির মানুষ হয় দে এইল্যা ন হয় দে আছে না নাই? আছে। নবী মরি গেইয়্যে, এ হতা ন হয় দে হদুন আলেম আছে না নাই? আছে। হঅ না? আছে। নবী মাজারে পাকর মইধ্যে সশরীরে জিন্দা, মরা ন হয় দে এইল্যা হদুন আলেম আছে না নাই? আছে। মিলাদুন নবীরে বেদাত ন হয় দে হদুন আলেম আছে না নাই? আছে। 4 দিন্যে 40-এ ওরস, ফাতিয়া, মিলাদ কিয়াম, সালাতু সালাম, ইনুরে বেদাত ন হয় দে হদুন আলেম আছে না নাই? আছে। ইন অইলদে আলেমে হক্কানি। মাতো না। হক্কানি। আলেমে হক্কানি। হক্কানি। আচ্ছা, আবার দাড়িয়ে টুপিয়ে জুব্বয় ফরিয়ে ঢিলায় কুলুকে মিসওয়াকে আবা খাবা, মসজিদ মাদ্রাসা তবলিগ জমাত বেগ্গিন আছে, কিন্তু বড় একবারে ইসলামী দলর আমিরও আছে। এইল্যা আমিরে যদি আতিক্কে হই ফেলায়, আল্লাহ মিছা হতা হইত্তারে ন হয় দে। আলহামদুলিল্লাহ। ইবা আলেমে হক্কানি না হকনি? হকনি। ডঁর গরি হঅ না। হকনি। ইবা আলেমে কি? হকনি। হকনি। মিলাদুন নবী উপলক্ষে খানা পিনা আয়োজন গরে দে আছে না নাই? আছে। মাতো না, আছে না? আছে। তো মিলাদুন নবী উপলক্ষে খানা পিনা আয়োজন গইল্যে গুনাহ অইবো না সওয়াব অইবো? সওয়াব অইবো। মাতো না, গুনাহ সওয়াব অইবো? সওয়াব। কেন সওয়াব অইবো দে? আঁর নবীয়ে, উগ্গা সাহাবায় হয় দে, ইয়া রাসূলুল্লাহ, আইয়ুল ইসলামে খায়রুন? ও রসুল, ইসলামর মইধ্যে সবচাইতে ভালা হাম কি? আঁর নবী হয় দে, ক্বালা তুতইমুত তাআম, একজন মানুষে আরেকজন মানুষরে ফেট ভরি খানা খাবন, ইয়ান অইলদে ইসলামর মইধ্যে ভালা হাম। ডঁর গরি হঅ সুবহানাল্লাহ। আঁর নবীয়ে 1500 বছর আগে ইসলামর মইধ্যে সবচাইতে ভালা হাম হইয়্যে দে খানা হাবন। এহন আঁর নবীর ঈদে মিলাদুন নবীর আয়োজন গইজ্যে দে, আজিয়া সাহেবে দাওয়াতর মইধ্যে, জাহেদর ঘরর মইধ্যে এক্কান মাহফিল আয়োজন গইজ্যে দে, ইতারার মইধ্যে তোরা খানা ফাগাইয়্যে না ন ফাগায়? ফাগাইয়্যে। অ না, ফাগাইয়্যে না? এক্কানা মুরব্বি সাব হুজুর সাইদ্দানা সিন্নি ফাগাইয়্যে না ন ফাগায়? কিতা ফাগাইয়্যে দে? ঘরর মইধ্যে হদুন মেহমান আইবো দে, হুজুর আইবো দে, হাইল্যা মুখে কেনে ফেরত দিয়ুম, হুজুররে দুয়া ভাত খাবাইয়ুম, মেহমানরে এক্কানা এক্কানা তবরুক খানা আতত দিয়ুম, ইয়ান ভালা না খারাপ? ভালা। অ না, ভালা না খারাপ? নবীয়ে ইসলামর মইধ্যে ইয়ানরে ভালা হইয়্যে না খারাপ হইয়্যে? ভালা হইয়্যে। তইলে খানা ইয়ান ভালা জিনিস, ইয়ান ইসলামর মইধ্যে উত্তম জিনিস। নবীর জবানে হইয়্যে দে, এইল্যা নবীর জবানে হইয়্যে দে উত্তম খানা। তো মিলাদুন নবী উপলক্ষে বিরিয়ানি ফাগাইয়্যে দে, খানা ফাগাইয়্যে দে, এই খানার লই যদি হনো বড় মৌলই দাবি গরি, ইবা যদি মিলাদুন নবীর তবরুকরে বাথরুমর খাসারা হয়, ইবা আলেমে হক্কানি না হকনি? হকনি। আলেমে হকনি। তো এডে আল্লাহ উসিলা ধইত্তো হইয়্যে দে, ওয়াহিয়া উলামাউল হাকিকত, হক্কানি আলেম, এডে আলেম দুই ডইল্যা, উগ্গা হক্কানি, উগ্গা হকনি। তো তোঁয়াত্তে আবার উসিলা ধইত্তে লাইলে, আলেম উনে বড় দেইলে, দল ডঁর দেইলে, দুধ দিলে হাম ন অইবো। আগে থার্মোমিটার দি মাফন ফরিবো দে, হন্নো হক্কানি, হন্নো হকনি। ইয়ান ন বুঝিলে ইসলাম বুঝতে ন, হক্কানি আর হকনি ন বুঝিলে। এতল্লাই হক্কানি কারে হয়, হকনি কারে হয়, ইয়ান বুঝিবার লাই সুন্নি অলে মিলাদুন মাহফিল আয়োজন গরি হুজুর দর দে দে, আঁরারে অনরারে শিখাই দিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া। سایہ در ذات محمد، ہمہ عالم بہ سایۂ محمد۔ সালাতুন ইয়া। ইয়া আলেমে হক্কানি হারে হয়, হকনি হারে হয়, সংক্ষিপ্ত আকারে বুঝুন না অনরা? বুঝছি। আচ্ছা, এখন আলেমে হক্কানির ভুতুর আলেম, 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 এনে নিচুর মিক্কাত্তুন উঅর মিক্কা যাইতে যাইতে, যাইতে যাইতে মেরাজর রাতিয়া আঁর নবী নবীর লয়, হযরতে মুসা কলিমুল্লাহ আলাইহিস সালামর লয় দেখা অইয়্যিল না ন অইয়্যিল? অইয়্যে না? অইয়্যে না? হডে অইয়্যে দে? তিন জাগাত অইয়্যে দেখা। হ জাগাত? তিন জাগাত। ইমান মাতে কা? আঁর নবীয়ে হদ্দে, আবার চাইয়ো। মেরাজর হাদিস, সিহাহ সিত্তার মধ্যে বিভিন্ন রকমর রেওয়ায়েত অইয়্যে। মুসা আলাইহিস সালামর লয় দেখা অইয়্যে দে হাদিস ইবা বুখারীত নাই। মুসা আলাইহিস সালামর লয় দেখা অইয়্যে দে হাদিস ইবা আছে মুসলিম শরীফত। হডে আছে দে? বুখারী শরীফত নাই। এক একজন এক এক বিভিন্ন রেওয়ায়েত। আচ্ছা, আইয়ো। আঁর নবীয়ে হদ্দে, আঁই যেত্তে বোরাকর মধ্যে চড়িয়েরে মসজিদে হারামত্তুন জর্দানদি চলিয়ার, জর্দান এক্কান দেশ আছে না নাই? আছে। জর্দানদি চলিয়ার, এডে লাল উগ্গুয়া ফাআরর মধ্যে, উগ্গুয়া মাজারর মধ্যে দেইলাম দে, رأيت موسى يصلي قائما في قبره। আঁই নবীয়ে দেইলাম দে, মুসা কলিমুল্লাহ মাজারর ভুতর থিয়াই থিয়াই নামাজ আদায় গরের। একবার দেখা অইয়্যে নে? দেখা অইয়্যে নে? ইবারে নামাজ ফরেদ্দে, আঁর নবীয়ে হদ্দে, আঁই ডিস্টার্ব ন গইল্লাম। আঁই ইবারে জর্দানর মাজারর ভুতর থিয়াই থিয়াই নামাজ ফরেদ্দে দেইক্কি দে আর ডিস্টার্ব ন গরি। এনে বোরাক লই, এনে বিদ্যুৎ গতিতে মসজিদুল হারামত্তুন বাইতুল মুকাদ্দাসত আই, বোরাক্কো বাদ দি রাখি, আঁই যেত্তে মসজিদত গইল্লাম, দেইক্কি মুসা আলাইহিস সালাম আগর কাতারত থিয়াই রইয়্যে। সুবহানাল্লাহ। ইয়া হবার দেখা অইয়্যে? দুইবার। দুইবার। বাইতুল মুকাদ্দাসর অনুষ্ঠান শেষ গরিয়েরে প্রথম আসমান, দ্বিতীয়, তৃতীয়, চতুর্থ, পঞ্চম, ষষ্ঠ আসমানর দরজাত যাই জিবরিলে যেত্তে ডাক মাইল্লো, এ ফেরেশতা, দরজা খোলো। ভিতরত্তুন আওয়াজ দেদ্দে, তোঁয়ার ফোঁয়ারে হন আছে? হদ্দে, আঁর ফোঁয়ারে আখেরি জামানার পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছে। ডঁর গরি হঅ সুবহানাল্লাহ। জিবরিলর হতা উনি ষষ্ঠ আসমানর ফেরেশতা যেত্তে দরজা খুলি দিল, আমার দরজার মধ্যে দেইলাম দে মুসা কলিমুল্লাহ থিয়াই রইয়্যে। সুবহানাল্লাহ। এ হ জাগাত দেখা অইয়্যে? তিন জাগাত। আচ্ছা, জাগা ইন হাছে হাছে ন? এক্কান আটাজারি, এক্কান মেখল ফইরাত, আর এক্কান জাহেদর বাড়ি হাছে হাছে না? না। না দূর আছে? দূর আছে। হদ্দুর দূর? বউত দূর মাইনি, বউত মাইনি। তোঁয়ারার বাংলাদেশি হনো মেশিন দি হিসাব গরি ন ফারিবা। ফারিবা না? না। কিয়া? হাইত্তে ন দেখিলে হইত ফারনি। এক্কান আসমানত্তুন আর এক্কান আসমান 500 বছর। এরে 500 বছর আবার দুনিয়ার হিসাবে ন। দুনিয়ার 1000 বছরে আসমানর একদিন। আসমানর হদিন? একদিন। মানে হদিন? একদিন। এইল্লে 500 বছর। তাহলে হিসাব গরো, 500 বছর হদিন অয়? হদ্দুর দূর অয়, তুঁই ঘরত বই হিসাব গরিবি। তইলে জাগা দূরে ন যে, তইলে মুসা আলাইহিস সালাম এই সেকেন্ডর ভুতর ইন্দি মাজারত আছে, ইন্দি বাইতুল মকদসত আছে, আবার আঁর নবীয়ে যাই দেহেদ্দে হডে? ষষ্ঠ আসমানত। নবীর লয় দেখা অনর সাথে সাথে আঁর নবীরে হদ্দে, হুজুর, অনর লয় এক্কান হতা আছে। হদ্দে কি? হদ্দে হতা অইলো দে, অনে নবী উগ্গুয়া হাদিস হইয়্যন দে ইবা আঁত্তে বুঝন ন আইয়্যে। সুবহানাল্লাহ। সুবহানাল্লাহ। ও মা, ও মুসা কলিমুল্লাহ, আঁই মসজিদে নববীর মধ্যে হাদিস হইদ্দি, এতে তুঁই মাজারত আছিলা, কারণ তুঁই তো আঁই নবী দুনিয়াত আইবার 2500 বছর আগে মাজারত গেইয়্যো গই, আঁই মদিনা শরীফ হাদিস হইদ্দি তুঁই কেনে জানো? হদ্দে অনে হাদিস হইয়্যন দে আঁই মাজারত থাই উনি ফেলাই, বড় গরি হঅ। সুবহানাল্লাহ। নবী দুনিয়াত আইস্যে দে মুসা আলাইহিস সালাম মাজারত যঅনর 2500 বছর ফরে। ক হাজার? 2500। ইটা ন দিয়া। ক হাজার বছর? 2500 বছর আগে উগ্গুয়া নবী মাজারত গেইয়্যে দে, ইবা এবার মাজারত থাই নবীয়ে মদিনা শরীফ কি হাদিস হইয়্যে উনি বুলি হদ্দে। সুবহানাল্লাহ। সুবহানাল্লাহ ন হইবা না? তইলে মাজারর মধ্যে নবী অল মরা না জেতা? ওরা ভাই ফতুয়াবি অল, নবী মরা হস দে, এক্কানা গার মধ্যে বল থাইলে, হিম্মত থাইলে, এক্কানা সামনে আই হস না চাই, এরে ঘরর ভিতর হস দে না, চাই ইনর জোয়াব দে ফারিবি না? তইলে নবী মুসা কলিমুল্লাহ আঁর নবী আইবার 2500 বছর আগে মাজারত গেইয়্যে দে, ইবা এডে মাজারর ভিতর নামাজ ফরের, নবী হাদিস হইয়্যে দে ইয়ান উনি ফেলাইয়্যে। ডঁর গরি হঅ, সুবহানাল্লাহ। সালাতুন। না। আঁই ফত্যেক রাত মানে আঁরে দঅত দি দিবে। একবার দিবেন ন, এডে মেহফল গরি রাগ আল্লাহ, এই মাতে, এই মাতে বউত দঅত দিবে আঁরে দি। ইয়া নোয়া নোয়া, হুজুর বড় বড় গাড়ি, আরো বুড়ো অই গিয়ে, তো আঁরে নদী। আঁরে বুড়ো অই গিয়ে। বড় বড় হুজুর আল্লাহ দিয়ে, আঁরা সুন্নিয়তর ফখর। ডঁর ডঁর হুজুর এই বালা হতা, এই ঠিক কেন হঅ? ঠিক। আল্লাহ এক জনরে এক খেদমত গরি, গরব দিয়া আপনি খেদমত করে, আল্লাহ তৌফিক দেউক। আলহামদুলিল্লাহ। আঁই গাইল্লা দি কিয়রে? আবার ওরা বলতে তো, এ শুরু করছে, এ গালাগালি শুরু করছে। আঁই গাইল্লা। এখন এই কোনোদিন গাইল্লা। আঁই কোন হাদিস দিয়ে না, সিন বুঝে দিন দে। তো ইতারা এখন ওয়াবি হইলে ইতারা গুসা দেয় কি করতে? ওয়াবিরে ওয়াবি হইলে গুসা দিবে। এগুলো বাদ দে। হয় না? ওয়াবিরে ওয়াবি হইলে গুসা দিবে। হয় না? শিবিররে শিবির হইলে গুসা দিবে। আহলে হাদিসরে আহলে হাদিস হইলে গুসা দিবে। কিন্তু আঁরা সুন্নি হইলে আঁরা খুশি। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আঁরা সুন্নি হইলে আঁরা খুশি। আঁরা আবার দুই ডইল্লা সুন্নি হইলে, উগ্গোয়া হরা, উগ্গোয়া মিডে। তাইলে হবি হরা অইলেও সুন্নি, মিডে অইলেও সুন্নি। ঠিক না, হঅ না? আঁরা আবার হরা ওয়াবিও ন, মিডে ওয়াবিও ন। আঁরা হরা সুন্নি, মিডে সুন্নি। ও, তারপরে তো সুন্নি, ঠিক কি না? আঁরা সুন্নি, আঁরার ফখর, ঠিক কি না হঅ? আরো বড় গরি হঅ। তাদের সে বড় সালাত নেয়া। مشکلات بے عدد داریم ما، شہ للہ غوث اعظم پیر ما، صلوٰۃ یا۔ অনরা হতা বুঝতে লাইগ্গন না বেগ্গুন? আঁর নবী হদ্দে, তোরে তুঁই আঁই কি হই উনি ফেলাইয়ু, হদ্দে হুজুর উনি, কি হই, কি হই দি? হুজুর, অনে হইয়ন দে علماء امتی كأنبیاء بنی اسرائیل۔ সুবহানাল্লাহ। ইন আলেমে হক্কানি হারে হইয়ন, হদ্দে আলেমে হক্কানি। হুজুর, অনে হইয়ন দে, অনে নবীর উম্মতর আলেম। এলমর দিক দি, নবুয়তর দিক দি ন, কিয়র দিক দি? এলমর দিক দি। এই কথা আবার উল্টো উল্টো বুঝবি। এলমর দিক দি, অনে নবীর উম্মতর আলেম অল বনি ইসরাইলর নবীর মতো, সুবহানাল্লাহ হঅ না। নবীর মর্যাদা এন বউত উঅরে, নবীর মর্যাদা বউত উঅরে। এলমর দিক দিয়েরে অনে নবীর উম্মতর আলেম অল। ইয়ান কি রাখে? সম্মান রাখে আল্লাহর দরবার মধ্যে। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ও। হয় দে আঁই হই দিনে, হনে হয় দে আঁর নবী হয় দে। ইনি আর ষষ্ঠ আসমানত হতা চলে দে, হন আসমানত? ষষ্ঠ আসমানত। ষষ্ঠ আসমানত। তো আঁর নবীয়ে ইয়ান জোয়াব দিবার লাই, ইয়ুত মধ্যে বলে, ইন ইসমাইল হক্কি রহমতুল্লাহ তফসির রুহুল বয়ানত হদ্দে। হয় দে, আঁর উম্মতর আলেম দে বনি ইসরাইলর নবী অলর এলমর দিক দি মর্যাদা রাখে, ইয়ান বুঝাইবার লাই আল্লায় বলে, আঁর নবীয়ে বলে, ওই রুহ জগতত্তুন আঁর নবীর উগ্গা উম্মতর আলেম এহনো দুনিয়াত নাই, ইবা বউত ফরে আইবো দে, ইবার নাম অইল দে হযরতে আব্দুল হামিদ ইমামে গজ্জালী রহমতুল্লাহ আলাইহি, ইবারে বলে ষষ্ঠ আসমানত হাজির গইজ্জে। সুবহানাল্লাহ। আর এক্কান এক্কান হতা খিয়াল গরিবেন। হারে, হারে আইন্নি দিয়া? ইমাম গজ্জালী ইবা হনো আঁর নবীর সাহাবা ন, আঁর নবীর উম্মতর উগ্গা আলেম। ঠিক কি না? ইবা বউত ফরে আইস্যে দে, ইবা আইজো ন আইয়্যে। ইবা এহন হডে? নবী যেদিনে মেরাজত যার ইবা এত্তে হডে? রুহ জগতত, হন জগতত? রুহ জগতত। ইবারে আইন্নি এডে, হডে আইন্নি দে? এই মধ্যে হতা হদ্দে, মুসা আলাইহিস সালাম আঁর নবী হতা হদ্দে, এর মধ্যে আইন্নি। আইন্নি নে? আইন্নি। আনর সাথে সাথে অনর উগ্গা সালাম দি, হনে দি দে? ইমাম গজ্জালী কি দি দে? সালাম দি দে। দরুদ কি দি দে? সালাম দিল, কথাবার্তা অইল, সালামর জবাব দিল। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। সালামর কি দি? জবাব। জবাব দি। মুসা আলাইহিস সালামে আবার ফুছার গরেদ্দে, অনর নাম কি? অনর নাম কি? আঁত্তে ফুছার গরদ্দে, ইমাম গজ্জালির সাথে। তো ইমাম গজ্জালিয়ে নাম হদ্দে, আঁর নাম ইয়ান, আঁর বাফর নাম ইয়ান, আঁর বাফর বাফর নাম, আঁর দাদার নাম ইয়ান, আঁর দাদার দাদার নাম ইয়ান। এইরকম হতে হতে ছয় বংশর নাম হইয়্যে, ডঁর গরি হঅ, সুবহানাল্লাহ। মুসা আলাইহিস সালামে হদ্দে, আঁই শুধু তোঁয়াত্তে ফুছার গইজ্জি দে, তোঁয়ার নাম কি? তুঁই এদ্দুর লাম্বা জোয়াব কা দিলা? এন হনর সাথে সাথে ইমাম গজ্জালি সাব হুজুরে হদ্দে বলে, ও আল্লাহর নবী হযরতে মুসা কলিমুল্লাহ আলাইহিস সালাতু ওয়াস সালাম, অনরে আল্লায় ফুছার গইজ্জে দে, ও মুসা, তোঁয়ার আতর মইধ্যে ইবা কি? সুবহানাল্লাহ। এহন তো ইমাম গজ্জালি তো আইজো দুনিয়াত নাই। মুসা আলাইহিস সালাম 2500 বছর আগে তুর ফাআরর মইধ্যে আল্লাহর লয় হতা হদ্দে, আল্লায় ফুছার গইজ্জে দে, ও মুসা, তোঁয়ার আতর মইধ্যে ইবা কি? অনে জোয়াব দিন দে, হোদা, ইবা উগ্গা লাডি, ইবা দি আঁই ফাতা ফারি, ছলরে কের ফাতা হাবাই। এই যে অনেক লাম্বা জোয়াব দিয়ুন, ডঁর গরি হঅ। সুবহানাল্লাহ। এহন হতা অদ্দে, মুসা আলাইহিস সালামর লয় তো ইমাম গজ্জালির লয় দেহা নয়। মুসা আলাইহিস সালাম আল্লাহর লয় হতা হইয়্যে দে, এদ্দুর লাম্বা হতা ইবা কেনে জানে? হদ্দে, ইবা রুহ জগতত থাইয়েরে আল্লাহর অলি ইবা উনি ফেলাইয়্যে, বড় গরি হঅ, সুবহানাল্লাহ। রব্বি জাল্লাল্লাহ। জোরে। নূর মুহাম্মদ। হাসবি রব্বি জাল্লাল্লাহ। নূর মুহাম্মদ। আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ তুমি ছাড়া নাই রহমান, মান আলাইনা বিল গুফরান। হাসবি রব্বি জাল্লাল্লাহ। মা ফি কলবি গায়রুল্লাহ। নূর মুহাম্মদ। সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আঁরাত্তে বুঝতে অসুবিধা অর নি হনো? আঁর ভাই একটা জোরে বললাম, ন বুঝি, মাহফিলর মধ্যে ন জুরে। ও আর টেলিভিশনের সামনে হবে মানুষ ন জুরে, মাহফিল কেউ জুরায় নি। টেলিভিশনের সামনে উগ্গা মানুষ জুরি রাখতে পারিবে না। হতে চায়, হুজুর, ইতার বাড়ির টেলিভিশন তার মানুষ যখন পড়িব, হ্যাঁ, কথা আছে না? কিন্তু শুক্রবার যে মসজিদ গেলে অর্ধেক পড়িব। নবী খুতবা আমার খুতবা পড়তে না পারে মুসল্লি। এই বড় হয় না? তার মানে সমস্যা কি জানো নি? এরে শয়তান যায় রাত ঘুমে ঘুম নিয়ে আয়। ওই টেলিভিশনের মধ্যে এরে ঘুম নিয়ে আয়, হয়তো তার পার্টি, নিয়ে আসবে এখন দেখা যায় সবসময়। ঠিক কিনা বল? মাহফিলের মধ্যে 2000 ঘুম নিয়ে তেলে শয়তানের সফলতা। দেখো, গায়ে বল করে ঘুম নেই, হুজুর হতা ন উনে তেলে আর কামিয়াবি, ঠিক কিনা? 2000 মানুষ মসজিদত ননি, সাত জন বাবার রাইত তেলে শয়তানের সফলতা। কারণ এই মসজিদ সাত জন বই ব্যাগ শয়তানের কাছে। আর হাল তো ভাই। বারা আও তুমি বিরত রাখি, দেখবে যে শয়তানের সফলতা। তাই শয়তানের সুযোগ ন দিবে। আল্লাহ কবুল করে, আমিন। আমিন। তাহলে কি বুঝিলেন? 2500 বছর আগে মুসা আলাইহিস সালামে আল্লাহর লয় হতা হতে কি হইয়্যে? আঁর নবীর আলেম, আঁর নবীর উম্মতর আলেম ইমাম গজ্জালি সাহেব রুহ জগতত উনি ফেলাইয়্যে, সুবহানাল্লাহ হঅ না। আঁর নবীয়ে কি হাদিস হইয়্যে? মুসা আলাইহিস সালাম মাজারত থাই উনি ফেলাইয়্যে, সুবহানাল্লাহ। তইলে কি বুঝিলা? তইলে প্রমাণ কি দে? আঁর নবীর উম্মতর মধ্যে এন হদুক্কুন বড় বড় আলেম আছে দে, ইউনুরে উসিলা বানাইত ফারিবা, এইল্লে উসিলা বানাইত ফারিবা দে, আল্লাহরে ফাইবার লাই উসিলা বানাইতে হইয়্যে দে, এইল্লে উসিলা বানানোর মধ্যে উগ্গা সর্বশ্রেষ্ঠ আলেম এবং সর্বশ্রেষ্ঠ মকবুল আল্লাহর দরবারত ইবা অইল দে আঁর গাউসুল আজম। আঁর গাউসুল আজম। বড় গরি হন, আঁর গাউসুল আজম। আঁর গাউসে পাকত্তুন বড় মৌলবি আর আছে না? নাই। ওমা নমাজের দা আছে না? নাই। নাই। বগদাদ শরীফ গাউসে পাক যেত্তে এলমে, আমলে, ফহমে, গোডা বগদাদত যেত্তে চারিগিনেদ্দি হবর গিয়ে গই, তহন এর স্থানীয় উজুর অলত্তে, কিছু কিছু উজুর অলত্তে এক্কেনা বেহোশ লাগে। কিছু কিছু উজুরত্তে কি লাগে দে? বেহোশ লাগে। হঅ দে উয়া কেন অইবো? হদ্দে কেন অইবো ন হইয়ো। 100ত্তু বড় বড় মুহাদ্দিস, বগদাদর বড় বড় মুহাদ্দিস সাব তারা বইয়েরে এক্কান গোফন মিটিং গরিয়েরে 100ত্তু মসালা বাইর গইজ্জে কিতাবত্তুন। 100ত্তু কঠিন প্রশ্ন বাইর গরি, হদ্দে আঁরা আজিয়া বড়পীর সাবরে বাজাইবার লাই যাই। নাউজুবিল্লাহ না। বড়পীর সাবরে কেউ বাজাইত ফারিবো না? হ্যাঁ, বাজাইত ফারিবো যদি ডামিশ বড়পীর সাব অইয়ে। কারণ আঁরার দেশত তো কঠিন ডামিশ গোসল আছে। ঠিক কি না বল? ঠিক। একবারে যিবা সেরা ডামিশ ইবারে বানাই দে, মাদ্রাসার অধ্যক্ষ ইবারে বানাই দে গৌসুল আজম। ঠিক। আছে না নাই? আছে। মাতো না? আছে। আচ্ছা, আচ্ছা, গৌসুল আজমর সামনে হনো ক্ষমতা টিকিত ফারিবো না দুনিয়ার? না। ইতা না মাতে কা? ফারিবো না? না। ফাইজ্জে নে? না। আঁর গৌসে পাকর সামনে বড় বড়, বড় বড় বাদশা যাইয়েরে, উগ্গা দুয়া ন, তৎকালীন আব্বাসীয় খলিফা, আব্বাসীয় বংশর সাতগো বাদশা গৌসে পাকর সামনে যাইয়েরে মাথা নিচু গরি বই থাইক্কো দে, বড় গরি হঅ। বাদশা, বাদশা বই থাইক্কো দে। গৌসে পাকে যেন হয় এন দে, সাতজন বড় বড় আব্বাসীয় বংশর বাদশা, এরে মাথা নিচু গরি বই থাইক্কো। আলহামদুলিল্লাহ হঅ না। ইয়া পুলিশ হসত গিয়া গৌসে পাকরে বাজাইবার লাই বলে। 100ত্তু মৌলভী সাবে 100ত্তু প্রশ্ন বাইর গরি, হদ্দে কেনগরি বাজাইবো? হদ্দে আঁরা বেগ্গুন মাহফিলর মধ্যে যাই বই যাই। এক্কান ন বইস্যুম। উগ্গা এই হোনা, উগ্গা এই হোনা, উগ্গা ইন্দি, উগ্গা ইন্দি, এবার সিঁড়িয়েরে বইস্যুম। এনে তুই উগ্গা গরিবি। ইবা জোয়াব দেতে ন অইলে তুই উগ্গা গরিবি। 100 জনে যেত্তে চিবি ধইজ্জুম, হদ্দে আল্লাহর ঈশ্বরে থাইক্তো নু। আস্তে আস্তে গাট্টি গুট্টা বান্ধি হদ্দে বগদাদ ফলাই দিবি। নাউজুবিল্লাহ হঅ না। আঁর গৌসে পাক ওয়াজ শুরু গইজ্জে। সুবহানাল্লাহ। আঁর গৌসে পাকর ওয়াজর মধ্যে আবার বেশকম আছে। আঁরার ওয়াজ বেশি গলা ডঁর অইলে, মাইক ছাড়া অইলে, ইয়ো তুনিবে দেরি আর বাদ দি কি অয়? উনিবো না? ন উনিবো। কিন্তু আঁর গৌসে পাকরে আল্লায় মদিনাওয়ালা নবীয়ে এন এক্কান ফয়েজ দিয়ে দে, হইল্লা ফয়েজ। ও বিদায় হজর দিন আঁর নবী আরাফাতর মাঠত জবলে রহমতর ফাঁহদি থিয়াই আঁর নবীয়ে বিদায় হজর ভাষণ দিয়ে দে, এত্তে মাইক আছিল না? মোবাইল আছিল না? ফেসবুক আছিল না? লাইভ শো আছিল না? মাতন, আছিল না? Live show, Facebook, internet, mic, loud speaker, in কিচ্ছু ন আছিল। কিন্তু 1,24,000 সাহাবা আঁর নবীর সামনে আরাফাতর ময়দানর মধ্যে বইস্যে দে, নবীর জবলে রহমত যিবার মধ্যে আল্লায় রহমত নাজিল গইজ্জে, বাফ আদম মা হাওয়ার দোয়া কবুল অইয়ে, ফাআর ইবার হারাত মধ্যে এক্কান ফাতরত থিয়াই আঁর নবীয়ে ভাষণ দিয়ে দে, 1,24,000 সাহাবায় হদ্দে, সাম্মদি যিবা আছিল, ইবা যেইল্লা উইন্নি, ফিছুদির গই অদদে উইন্নি। মাইক ন লাগে। এই ফয়েজ ইয়ান বলে আঁর নবীয়ে গৌসে পাকরে দিয়ে, সুবহানাল্লাহ হঅ না। আঁর গৌসে পাকে যেত্তে ফইল্লা ওয়াজ শুরু গইজ্জে, ফইল্লার মাহফিলত 70,000 মানুষ। সুবহানাল্লাহ। কয় হাজার? 70,000। এক মাহফিলত কয় হাজার? 70,000। আস্তে আস্তে বাড়তে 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 1 লাখ, বাড়তে বাড়তে 1 লাখ। আঁর গৌসে পাকে হদ্দে শুধু 1 লাখ ন, আঁর ওয়াজ উনিবার লাই উঁড়ত চড়ি, ঘোড়াত চড়ি, আঁডি আঁডিয়েরে বিভিন্ন দেশত্তুন মানুষ আইয়া জাগা দিত ন ফারের, জিন অক্কল বেগ্গুন আই গেইয়ে, মুহাদ্দিস বেগ্গুন আই গেইয়ে, রেজালুল গায়েব বুলি হদুগ্গুন আল্লাহর রহমতর ফেরেশতা আছে, ইতারা বলে গৌসে পাকর ওয়াজ উনিবার লাই আইয়েরে বই থাইক্কো। সুবহানাল্লাহ। কেন বেলায়তর ক্ষমতা আছিল তো? ওয়াজর মধ্যে 1 লাখ মানুষ অইলে, 1 লাখ মানুষ অইলে মাইক হবা লাইবো? হতা মাইক ন লাইবো? কিন্তু মাইক আছিল না? না। ন আছিল। ওই নবীত্তুন ফয়েজ ফাইয়ে দে নবীর আওলাদে। সুবহানাল্লাহ। হনে ফাইয়ে দে? নবীর আওলাদে। আওলাদে ফয়েজ ফাইয়ে দে। এনে যেত্তে বলে আঁর গৌসে পাকে ওয়াজ শুরু গইজ্জে, সামনে যিবা বইস্যে, ইবা যেদ্দুর উইন্তো ফিছর গই অদদে এদ্দুর অদদে উইন্তো। বড় গরি হঅ সুবহানাল্লাহ। আরে ন, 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 ন। এইল্লা বউত মুরিদরে হয় দে হুজুর। হুজুর, আঁই তো আগামী হালিয়ে অনর ওয়াজর মইধ্যে থাইত ন ফাইজ্জুম, আঁত্তে বগদাদত্তুন 500 মাইল দূরে আঁর বাড়ি, আঁই এডে থাইক্কুম কেনগরি অনর ওয়াজ শুইন্যুম। আঁর গাউছে পাকে হয় দে, তুঁই এক্কান উচইল্যা জাগার মইধ্যে উগ্গা বৃত্ত আঁকিয়েরে এডে বইবা, এক্কান চাদর দি, চাদরগান মাথার উদ্দি রাইবা, এন হইয়েরে বিদায় গরি দিয়্যি, 500 মাইল দূরে যাই, আঁর গাউছে পাক যেত্তে বগদাদ ওয়াজ শুরু গইজ্যে, মাথার উদ্দি চাদরগান দি এলাকার বেগ্গুন লই বইস্যে দে, ইতারা হদ্দে, আঁর গাউছে পাকে বগদাদর মইধ্যে ওয়াজ গরেদ্দে, আঁরা 500 মাইল দূরে দুনো কানে উনি ফেলাই। ঠিক কি না? ঠিক। এরে হয় দে আছা আছা গাউছুল আজম। আর নকল গাউছুল আজম যিন বানাইয়্যো তোঁয়ারা, দোঁয়ার বল দিয়েরে, ইন মাহফিলর বাদ দিয়ে ন উনে কি অয় আওয়াজ। মাহফিলগুলো গম গরি ন উনে। এসে না মাতে দে। যদি অরিজিনাল গাউছুল আজম, ইবার ওয়াজ শুধু বগদাদ 1 লাখ মাইনষে ন, বগদাদত্তুন 500 কিলোমিটার দূরে মুসেল শহরর মইধ্যে আদি বিন মুসাফির রহমতুল্লাহ আলাইহি, ইবার মুরিদ অক্কলে গাউছে পাকর ওয়াজ শুইন্যি, বড় গরি। সুবহানাল্লাহ। ইয়া বাজাইতো আইস্যে দে না বাইজতো আইস্যে দে? বাইজতো। হতা জাগার মইধ্যে বাজাইতো গেলে বাজি যায়। এর মধ্যে দে। কশত আলেম। আর ইন আলেম দে হন আবার হোতা মুলই ন, বগদাদর বাছা বাছা মুহাদ্দিস। বগদাদর কি? বাছা বাছা। এই যে 100 মুলই সাব, গাউছে পাক হদ্দে আজিয়ে স্টেজর মইধ্যে প্রশ্ন গইজ্জুম দে, একবারে আজিয়ে যাইতাম দিতাম ন। হ্যাঁ, ওই 100 জন বেয়াগুন বই দিল। আর গাউছে পাক বলে ওয়াজ শুরু গইজ্যে, সুবহানাল্লাহ হঅ না। হঠাৎ ওয়াজ বন্ধ গরি এক্কানা মাথা নিচু গরি বলে গাউছে পাকে কি মুরাকাবার ডইল্যা গইজ্যে বুলি হঅর, এন হনর দের নাই। এক্কানা গরি, এক্কানা গরি মাথা নিচু গইজ্যে, দেরি নাই। এ ওয়াজর ভিতরে 100 মুলই বেগ্গুন দরফরার। সুবহানাল্লাহ। কি রে দে? দরফরার দে। দরফরার মানে কইলে দরফরার করতে পারো না? মানে একদিকে ফালার দেরি। কি রে দে? ফালার দে। এখন একটা মানুষ, 1 লাখ মানুষ মাহফিলত, এরে 100 যদি দরফর দরফর করে, মাহফিল একটা ডিস্টার্ব নঅর না? ডিস্টার্ব নঅর? মানুষ বেয়াগ্গুন কদিন সন্তান তুলি নাই করে। আর কিন্তু হনো দেন তেন মানুষ নয়, এক উগ্গা বগদাদর বড় বড় মুহাদ্দিস, বেয়াগ্গুন যদি বড় মুলই, ইন গরি ফালার কে কি ইন উঠতে? হনো কেউ ঠান্ডা গরি ন ফারে। আর গাউছে পাক উগ্গুয়ারে ধরে। কি রে দে? ধরে। মানে মাতে গা, কি রে দে? উগ্গুয়ারে ধরি, বুকুত লই বাজাই হয় দে, বা, তুঁই অমুক কিতাবর অমুক পৃষ্ঠাত্তুন মসালা ইবা আঁত্তে ফুছর গেলে লাইস্যো দে, ইবা উত্তর, ইবা সোয়াল, ইবা উত্তর, ইবা ধরো বইয়্যো। সুবহানাল্লাহ। সুবহানাল্লাহ। ইবা তো ন হর সোয়াল, গাউছে পাকে সোয়াল হর, জোয়াব হর, ইয়ান হর বয় দে। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। 1 লাখ মানুষ, সমস্ত আলেম অল বেগ্গুন চাই রই, উগ্গুয়ারে ধরে, ইক্কিনি গরি সিনার লই বাজায়, ইবা সোয়াল হয় দে, জোয়াব হয় দে, ইবারে বয় দে, এইল্যা গত্তে গত্তে 100 মুলই সাবর সওয়াল, কোয়েশ্চেন গাউছে পাকে হই, অ্যান্সার গাউছে পাকে হই দি, বড় গরি হঅ সুবহানাল্লাহ। 100 মুলই শান্তিয়ে বই গেইয়্যে, ওয়াজ শেষ অইয়্যে, আঁর নবী যেত্তে, আঁর গাউছে পাক যেত্তে ওয়াজর মাঠত্তুন গেলগই, মুলই ইউনরে বেগ্গুনে ঘিরি ফেলাইয়্যে। হুজুর, ওরা তো সম্মানী মানুষ, জীবনর মধ্যে এইল্যা ফালাফালি ন গরো। ওরা এরে কুকুরর ডইল্যা জিনে বিদ্যি বানাই দিছি। ও দে নহোজ, আইস্যিলাম দে বাজাইবাল্লাই, বাজি বইরুম। ডঁর গরি হঅ না, সুবহানাল্লাহ। আরো বড় গরি হঅ না। ইয়া তো আঁরার বউত গাউছুল আজম বাজিয়েরে যাই দেখি। বাজন তো দূরর কথা। ন মাতর দিয়া। আছে না নাই? ডঁর গরি হঅ না। আছে না এইল্যা? আল্লাহ বুঝিবাল্লাই তৌফিক দঅক, আমিন হঅ না। আমিন। আইজো যদি আসল নহল ন বুঝে, তই ইউনরে কেনগরি বুঝাইয়ুম, আল্লাহ বুঝিবাল্লাই তৌফিক দঅক, আমিন হঅ না। মারহাবা ইয়া। মারহাবা ইয়া মারহাবা, রাহমাতাল লিল আলামিন, মারহাবা। আপনারা আল্লাহ গুসা দিলে কিন্তু না। না। আমি জোরে গাইল দিই না মনে। না। আমি মেসাল দিন না ভাই, তুমি অর্ডারে। মেসাল দিতেন না, নকল আসরের মধ্যে মেসাল দিতেন না। ঠিক আছে। আঁরা বেশি অই গেলে আঁর ওয়াজ ভুল অই যাইবো। এক্কান ডঁর গরি ফরো না, মারহাবা ইয়া। جلوہ گر ہو بہ جمال و بہ کمال، جلوہ گر ہو بے نظیر و بے مثال، مرحبا یا۔ مرحبا یا مرحبا، رحمۃ للعالمین مرحبا۔ হুজুর, অনরা এন গরি এক্কান গরি হন না। হয় দে আঁরা এইল্যা প্রশ্ন জোগাড় গরিয়েরে আইস্যি দে, গাউছে পাকরে প্রশ্ন গরি বাজাইয়ুম বুলি খিয়াল গইজ্যি। তই হয় দে আঁরা মাহফিলত বইস্যি, মানে সুয়াল জোয়াব গইজ্যুম। এইল্যা অবস্থার মইধ্যে হঠাৎ দেইলাম দে, গাউছে পাকর সিনায়ে পাকত্তুন এক্কান আলো বাইর অই আঁরার সিনার ভিতর গলি। সুবহানাল্লাহ। আঁর গাউছে পাকর সিনায়ে পাকত্তুন এক্কান কি বাইর অইয়ে? আলো। হয় দে আলো ইয়ান আঁরার সিনার ভিতর গলি দে দেইক্যি, দেহনর সাথে সাথে আঁরা খিয়াল গরির দে, আঁরার কলবর মইধ্যে যেতেক্কান এলম আছিল বেগ্গিন গেইয়ে গই। বড় গরি হঅ সুবহানাল্লাহ। এলম বেগ্গিন হনে দি ফেলাইয়ে দে? গাউছে পাকে। পারে। পারে। ডঁর গরি হঅ না। পারে। গাউছে পাকর ক্ষমতা এন আছে না? আছে। এই যে কান দিলে এলম সিনার ভিতর যিন আছে, মার ফেডত্তুন ফরান অইতে বুদ্ধি মতো যা শিখি বলে, কিছু নাই, বেগ্গিন দি ফেলাইয়ে। আঁরা যেত্তে মূর্খ অই গেলাম। কোরআন হাদিস জ্ঞান সিনাত্তুন গেইয়ে গই, আঁরা ফলর দইল অই গেইয়ে গই, আঁরা তহন তুরফুলর লাইন ফালাই। এলম হারা অই গেইয়ে, কি হারা অই গেইয়ে? এলম হারা। আঁরার এলম বেগ্গিন গাউছে পাকে চুষি লই ফেলাইয়ে, টানি লই ফেলাইয়ে। আঁরা ফাগলর মতো ধরফরাই। আবার আঁর গাউছে পাকে যহন আঁরারে ডাকি নিয়েরে বেড়াই ধইজ্যে, বেড়াই ধরনর সাথে সাথে দেইলাম দে অদে অদে এলম আগত্তুন আরো বাড়ি গেইয়ে। সুবহানাল্লাহ। লইতো ফারে, দিতো ফারে না? ফারে। মানে মাতে হঅ না, হঅ না। ফারে। লইতো ফারে, দিতো ফারে না? ফারে। ওই এলম শূন্য অই গেলাম গই। আঁর গাউছে পাকে যেত্তে আবার বেড়াই ধরিয়েরে আঁরারে এলম ইন দি দি আঁরা খুশি অইলাম। আঁর গাউছে পাকে আঁরার প্রশ্ন যিবা আন্নিলাম রেডি গরি, ইবা এতাই হই দিয়ে, জোয়াবও হই দিয়ে, এইল্যা আঁরা 100 জনর এলম হারি লই, আবার এলম ফেরত দিয়নর ফরে আঁরা বেগ্গুন শান্তি অই দি, আইস্যিলাম দে গাউছে পাকরে বাজাইবার লাই, আঁরা বাজি গেইয়ি দে। খবরদার, খবরদার, আঁর গাউছে পাকর আর হনো কিয় বেয়াদবি ন গরিবা। এইল্যা আলেম, সুবহানাল্লাহ। সুবহানাল্লাহ। বলি, এই গাউছে পাকরে, ইবা আলেম হিসাবে ফইল্যা 1 নম্বরর মইধ্যে আল্লায় উসিলা তালাশ গইত্তো হদ্দে কোরআন শরীফত, আঁরা গাউছে পাকরে উসিলা বানাই ফাইজ্যুম না ন ফাইজ্যুম? হঅ না। মুসিবতে পড়ে আমরা ডাকি তোমায় দস্তগীর, মুহূর্তেতে উদ্ধার করো, ওগো মোদের বড় পীর, ওগো মোদের বড় পীর। বিশ্বে তোমার, বিশ্বে তোমার নাই তুলনা, বিশ্বে তোমার নাই তুলনা, পীরানা পীর লাসানি, আব্দুল কাদের জিলানী। অলি দিগের রাজা মহারাজ, লও মোদের সালাম খানি, আব্দুল কাদের জিলানী। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। ইমামে আশিকা পুরি বুতুল, সরওয়ে আজাদি জে বুস্তানে রসুল, সালাতুন ইয়া। আলেমে হক্কানি অলরে উসিলা বানাইত ফারিবে। কোরআন হাদিস সম্মত, ঠিক কি না? ঠিক। আর উগ্গা অইলদে পীরে হক্কানি, পীরে হক্কানি। আবার পীরর মইধ্যে হ প্রকার? হঅ না। দুই প্রকার। পীর হ প্রকার? দুই প্রকার। উগ্গা পীরে হক্কানি। আর উগ্গা হক্কানি। হ্যাঁ, আমার এটা তো বুঝি ফেলি। উগ্গা উগ্গো পীরে, আর উগ্গো পীরে। পীর সাবে জাগা দহল গরে দে ক্যাডার বাহিনী দি, এইল্লে পীরও বাংলাদেশর মইধ্যে আছে না নাই? আছে। পীরত্তে জাগা জমিন লাগে না? না। মনে হতে কা? পীরত্তে জাগা জমিন কিচ্ছু। আচ্ছা, আচ্ছা, পীরত্তে জাগা জমিন লাগবে না? না। কিয়া লাগতো না? আল্লাহ হয় দে, জমিন ইয়ান আল্লাহর, জমিন কার? আল্লাহ। জমিন কার? আল্লাহ। بسم الله الرحمن الرحيم. قل اللهم مالك الملك. ও নবী, অনে হই দিয়ন, জমিনর মালিক হন? আল্লাহ। কিন্তু تؤتي الملك من تشاء, আল্লায় যারে চায়, আল্লায় যারে চায়, এই আটাজারি, এই গুণ্য মুন্সির উডন ইয়ান উগ্গো মানুষর নামে গরি দিয়ে না ন দে? দিয়ে না? দিয়ে না? দিয়ে না? আসল হাকিকি মালিক হন? আল্লাহ। হাকিকি মালিক আল্লাহ। মজাজি গুণ্য মিয়ে বা জাহাদর পরিবার, জাগা ইয়ানর মালিক, ঠিক কি না? কিন্তু অরিজিনাল মালিক হন? আল্লাহ। আল্লাহ হদ্দে জমিনর মালিক আঁই, কিন্তু تؤتي الملك من تشاء। আঁই ইচ্ছে গরি যারে মনে হয় তারে জমিন ইয়ানর আলাদা আলাদা মালিক বানাই, ঠিক কি না? কিন্তু আরেক আয়াতত আল্লায় হদ্দে, بسم الله الرحمن الرحيم، أن الأرض يرثها عبادي الصالحون। ইয়ান তোঁয়ার জমিন ন হইয়ো, অনরে হদ্দে অনর জমিন ন হইয়ো, এই জমিন ইয়ানর মালিক আঁই খোদার বন্ধু আল্লাহর অলি। আঁই হইয়ুম না, আল্লাহ হইয়ে। আল্লাহ হদ্দে, أن الأرض, নিশ্চয়, নিশ্চয়, أن الأرض يرثها عبادي الصالحون। সালেহুন মানি গাউছে পাক, সালেহুন মানি হাজা সাব, সালেহিন মানি তৈয়ব শাহ হুজুর কেবলা, সালেহিন মানি আহমদুল্লাহ মাইজভান্ডারী কেবলা কাবা, সালেহিন মানি আমার গাজীয়ে দ্বীন মিল্লাত। সুবহানাল্লাহ। আল্লাহ হদ্দে জমিন ইয়ানর হাকিকি মালিক আঁই অইলেও, কিন্তু আঁই খোদা ইয়ানর মালিকানা আঁর বন্ধু অলর আতর মধ্যে দি ফেলাই, ডঁর গরি হঅ। সুবহানাল্লাহ। এতল্লাই জমিনরে, জমিনরে অনে যুদি গোডা দিন যাইয়েরে, জমিনরে যুদি অনে হন, অনর জমিন হবলা অনর নামে, খইত্তান অনর নামে, অনে গোডা দিন জমিন ইয়ানরে ডাকি হইলে জমিন ইয়ান মাতিবো? আঁর নবীয়ে হইলে মাতিবো না ন মাতিবো? মানে মাতে না? গাউছে পাকে হইলে মাতিবো না ন মাতিবো? মাতিবো, মাতিবো তো। আঁর নবী যেদিন হিজরত গরি যারগই, আবু জাহিলে ঘোষণা দিয়ে দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যিবে ধরি আনিত ফারিবে, ইবারে 100 লাল উট দিয়ুম। এন হই মত্তর সুরাকা ইবনে মালেক 100 লাল উটর অনর লোভত ফরি আঁর নবীর উদ্দে সিদ্দিক আকবররে অনর সাথে লইয়েরে ধরিয়েরে আবার মক্কাত আনিবাল্লাই ফিছুদি গেইয়ে। হডে গেইয়ে দে? ফিছুদি। আতিকে সিদ্দিক আকবর ফিছে ফিরি চাদ্দে, সুরাকা ইবনে মালেকে তলোয়ার লইয়েরে আঁর নবীর উদ্দে সিদ্দিক আকবররে অ্যারেস্ট গরিবাল্লাই আইগিয়ে ফিছুদি। আঁর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরারে তো দেখি ফেলাইয়ে, সুরাকা ইবনে মালেক ইবা তো তলোয়ার লই আইগিয়ে, আঁরার হন অবস্থা গরিবো? আঁর নবী হদ্দে, চিন্তা ন গইজ্জো, এক্কানা সবর গরো না। হদ্দে আঁত্তে তো ডর লার, সুরাকা ইবনে মালেক বড় যোদ্ধা, ইবার লই তো আঁরা ন ফাইজ্জুম ফল্লার। ওমা দেখেদ্দে, সুরাকা ইবনে মালেক যেত্তে আঁর নবীর হাছে হাছে আই যারগই, তহন জবিন ইয়ানর মালিক হন হইলাম দে? আল্লাহ। কিন্তু জবিন ইয়ানর মালিক আল্লাহ আবার নবীরে বানাই না ন বানাই? গাউছে পাকরে বানাই ন বানাই? বানাই। ও জবিন, সুরাকারে ধরি ফেলা, ডঁর গরি হঅ সুবহানাল্লাহ। নাই, অর্ডার ফাই মাত্তর রহমতুল্লিল আলামিন নবীর এনে জবিন দোফা গরি সুরাকার গোড়ারে আঁডু ফইজ্জন্ত গলাই ধইজ্জে চিবি, বড় গরি হঅ সুবহানাল্লাহ। ওবা, এডে জাগা লইয়েরে হজ্জিয়া চলে না ন চলে? চলে। উগ্গোত্তে হইত্তে সইবের নামে। বউত দিন্যা সম্পত্তি, হবলা হইত্যেন বেয়ান ইবার নামে। তারফরে আর অবৈধ দহল গইত্তো আইয়ে না ন আইয়ে? তো যিবা হবলা হইত্যেনর মালিক, ইবা এ হতা হইত ন ফারে, ও জমিন, তোর নামে আঁর হবলা, আঁর নামে তোর হবলা, ইতে অবৈধ, ইতারে ধরি ফেলা। গোডা দিন চিল্লাই হরবল লই গেলি গো, জমিন ধরিবো না? মাতো না। কিন্তু জমিন ইয়ান হইত্যেনর মইধ্যে আঁর নবীর নাম আছে না? নাই কও না, তোঁয়ার নাম আছে দে। কিন্তু এই জমিনরে আল্লাহ হাকিকি মালিক বানাইয়ে দে নবীর লাই, হাকিকি মালিক বানাইয়ে দে গৌসে পাকর লাই। তুঁই ডাক দিলে জমিন ন উনে, নবীয়ে ডাক দিয়ে মাত্র জমিনে ধরি ফেলাইয়ে নবীর দুশমনরে। আচ্ছা, হুজুর, ইয়ান তো নবীর হতা উইন্নি দে, তো বরবিস্তর হতা কেন অইবো? হয় দে বরবিস্তর হতা কেন উইন্নি উনো, দিজলা নদীর মধ্যে ফানি বাড়ি গিয়ে। কি অইয়ে দে? বগদাদর মধ্যে এক্কান দিজলা নদী আছে, দিজলা নদী। ইয়ানর বউত ইতিহাস আছে। দিজলা নদীত মনসুর বিন খাল্লাস রহমতুল্লাহ আলাইহিরে শুলিত দিয়েরে জ্বলাইয়েরে অনর ছাইউন ফইয্যন্ত এডে ফেলাই দিয়ে। হডে? হডে ফেলাই দিয়ে? ছাই, ছাই। তো মনসুর বিন খাল্লাস আগে হই দিয়ে, হয় দে আঁরে জ্বলাই, আঁর জ্বলাইন্যা ছাইউন যেঁত্তে দিজলা নদী দিবো, দিজলা নদী সইজ্য গরি ন ফারি এন ভাবে ফানি দুঁর দিবো দে, গোডা বগদাদ গলাই ফেলাইবো। তোরা জমিন, তোরা দিজলা নদীরে ঠান্ডা গরিবাল্লাই আঁর জুব্বা মেলা মারিস, আঁর জুব্বা ফাইলে দইজ্জা ঠান্ডা অই যাইবো। আরো বড় গরি হঅ না, সুবহানাল্লাহ। এইল্যা হতা দুনিয়াত হনো নেতায় হইত ফারিবো না? হযরতে মনসুর খাল্লাস আল্লাহর পাগল, ইবা হইয়ে দে, এ আঁর ভক্ত মুরিদ অল, আঁই যেঁত্তে আনাল হক হই ফেলাই, কিল্লাই হই তোরা ন বুঝিবি দুনিয়ার হাইসিয়তে, আঁরে ফতোয়া দিয়ে দে, اقتل بسيف شريعته, শরীয়তর তলোয়ার দি ইবারে কতল গরি ফেলো। আঁরে কতল গরি দিবো, আঁরে শুলিত দিবো, আঁরে জ্বলাই ফেলাইবো। আঁর ছাইউন যেঁত্তে দিজলা নদীর মধ্যে দিবো, আঁর ছাইউন দিজলা নদীত ফরন মাত্র ফানিয়ে বরদাস্ত ন গরি এন ভাবে ফানি দুঁর দিবো দে গোডা বগদাদ গলাই ফেলাইবো। তোরা বাঁচিবি কেনে? তহন আঁর জুব্বা ইবা যেঁত্তে মেলা মারিবি, আঁর জুব্বা ফাইয়েরে দিজলা নদী শান্তি অই যাইবো। এনে যেইল্যা হইয়ে এইল্যা, এতারে শুলিত দিয়নর ফরে ছাইউন জ্বলাইয়েরে, ছাইউন যেঁত্তে মেলা দিয়ে দিজলা নদী এন ভাবে দুঁর দিয়ে দে, 20-30 ফুট উঁচু অইয়েরে ফানি, ইতারা তাড়াতাড়ি এতার জুব্বা দিয়নর সাথে সাথে ফানি স্টপ অই গিয়ে গই। বড় গরি হঅ, সুবহানাল্লাহ। এহন একদিন দিজলা নদীর মধ্যে এন ভাবে ফানি উডের দে, বগদাদ গলি যাইবার সম্ভাবনা। বেগ্গুন গৌসে পাকর হাছে, হুজুর, গোডা বগদাদ তো ফানির তলে যাইবো গই, দিজলা নদীত্তু যেভাবে ফানি আইয়ের। এহন কেন গইজ্জুম? বিপদ সীমার উদ্দি চলি আইস্যে ফানি, অনে এক্কানা কিছু গরন না। সুবহানাল্লাহ ন হইবেন না? আর গৌসে পাক উইট্যে। উডিয়েরে আতর মধ্যে উগ্গা লাডি লইয়ে, কি লইয়ে দে? লাডি। মানে আমাদের কি লইয়ে দে? লাডি। লাডি লইয়েরে দিজলা নদীর ফারত যাই আঁর গৌসে পাকর গৌসিয়তর হাতে এক্কান আগ দিয়ে, কি দিয়ে দে? আগ দিয়েরে লাডি ইবা ধরিয়েরে হয় দে, এ দিজলা, খবরদার, দাগ ইবার ইক্কে ন আইস। তোঁয়ার উগ্গা ভাই অইয়ে দে গৌসুল আজম, ইবারে চাই, অন্দা হালন নিয়েরে ফানি বন্ধ। পারিবে না? তা আল্লাহ হাল ফানি বন্ধ গরো। দিজলা নদী বাদ দিও। কর্ণফুলীও বাদ দিলাম। বঙ্গোপসাগর বাদ দিলাম। শুধু আলদা খালর ফানি বন্ধ গরো চাই। তারপর আরো মানি দিন, মাথার মধ্যে দিন, তুলি দিন। এই লেখা মানে ব্যাকুল অই, পয়সা দেন, দুই ছয় জন করে না। হ্যাঁ। আল্লাহ বুঝিবার লাই তৌফিক দেউক। আমিন। আঁরা বুঝতে পারি না? حسبي ربي جل الله, জোরে। قلبي غير الله. নূর মুহাম্মদ সাল্লাল্লাহ, لا إله إلا الله. اللہ تیرے قہر سے ڈرتے ہیں، منت جاری کرتے ہیں، نام پر تیرے مرتے ہیں، من علينا بالغفران، حسبي ربي جل الله. ما في قلبي غير الله. নূর মুহাম্মদ সাল্লাল্লাহ, لا إله إلا الله. ইয়া গৌসে পাকর হতা উনে না দিজলা নদীয়ে? হয় দে খবরদার, আঁই লডির দাগ দিয়ে দি, ইয়ার এডের বাদ দি খবরদার 1 ইঞ্চিও ন আবি। বাহজাতুল আসরার কিতাব খুলো, ইবার ভিতর এই ঘটনা ইয়ান আল্লামা শতনূফী রহমতুল্লাহ আলাইহি বর্ণনা গরেদ্দে। বর্ণনাকারী হদ্দে, ফানি বিপদ সীমার উদ্দি আই গিয়ে, আঁরা বেগ্গুন ডরে হতভম্ব অই গেই গই। কিন্তু আঁর গাউসে পাক শাহেনশাহে বাগদাদে বেলায়েতর হাত দি লাডি মারি দিয়েরে যেত্তে জাগা সীমা নির্ধারণ গরি দিয়ে, এনে সাথে সাথে দিজলা নদীর ফানি নিচুর মিক্কা গেইয়ে দে 1 ইঞ্চি ইক্কা আর নয়। প্রমাণ, আল্লাহর কোরআনে প্রমাণ অইয়ে দে, আন্নাল আরদা ইয়ারিসুহা ইবাদিয়াস সালিহুন। নেককার অলি অল দে, ওই নদীর মালিক, জমিনর মালিক, ইতারার হতা উনিয়েরে প্রমাণ দি। সুবহানাল্লাহ। আঁই তুঁই মালিক দাবি গইল্লো, আর তোঁয়ার হতা নবীয়ে হতা দিল। আল্লাহ বুঝিবার লাই তৌফিক দেও। আমিন। আর বড় গরি হঅ না আমিন। এই আঁর গাউসে পাকর কেরামত জীবন ভর হোয়া ধরে শেষ অইবো না? না। আচ্ছা, হুজুর যেত্তর অইবো, মা বাবর কি বড় হুজুর না? না। ইতারা ন দিয়া। বউত হুজুরে তো মা বাবরে আট্টেং বান্ধিয়েরে টিঁয়ার দোয়া আছে। আছে না নাই? বউত হুজুরে, বউত হুজুরে, হুজুরে কি দিয়ে, বাফরে এন ভাবে বান্ধি গলাই দিয়ে, কিয়রে দেহা গইত্তো ন দে। ন দে। এই আছে না নাই? আছে। ন দে, আছে না নাই? আছে। বাফ, মা, তুঁই যেত্তর হুজুর অইবো, মা বাফর লাই বুলি তুঁই কি? আচ্ছা, আঁর গাউসে পাক উগ্গা দুনিয়াত আছে আল্লাহর অলি। ইবার একদিনে মা হয় দে, ফুত, আঁর ঘরর মধ্যে উগ্গা গাই গরু আছে, এক্কান গাই গরু কেন? সুবহানাল্লাহ। আঁর ফোয়া ইয়া দাখালত ফরত দে যদি গরু চরাইতে হয়, তে মার উত্তর বাবরে, হ্যাঁ? 24 হাজার দিব, ও, আঁই হন মাদ্রাসার ছাত্র হইতে পারো নি, তুঁই আঁরে গরু চরাইতে হইতে, হ্যাঁ, ন হইবো? ন হইবো? হইবো, ন হইবো? কিন্তু আঁর গাউসে পাক ইবা হইলে সব মারে হইলে মানে, সুবহানাল্লাহ। ইবা হইলে, আঁই যেত্তর আল্লাহর অলি অইয়ুম না কেন, আঁর মায়ে হইলে হাম ইয়ান আল্লাহ আদায় গরন ফরজ। সুবহানাল্লাহ। মা বাফর হতা উনি বলে কি? সুন্নত না ফরজ না চাই? সুন্নত না ফরজ না, মানে কি? ফরজ। হ্যাঁ, তোঁয়ার মা যদি তোঁয়ার রোজা রাইখতো মানা গরে, ইয়ান মানে কিত্তা না। তোঁয়ার মা যদি তোঁয়ার হজ গইত্তো মানা গরে, ইয়ান ফাইত্তা না। কেন হঅ? ফরজ দিন, ইন মানা গইল্লে ফাইত্তা না। ইন উন কিত্তা না। ফরজ এবাদত যিন আছে, ইন মার হতা ন উনিয়েরে গরন গরিবো। ঠিক কিনা হঅ না? ঠিক। আর এইল্লা হনো ইমানদার মা হনোদিন ফুয়ারে মানা গরিবো হজ গরিবলে? না। হজ গইত্তো মানা গরিবো না? না। এতল্লাই মা বাফর হুকুম ইয়ান ফোয়ার লাই বুলি ফরজ। এহন আঁর গাউসে পাক হদ্দে, আঁর মা হইয়ে আঁই যেত্তর অলি অই না কেন, আঁর মা যেত্তর হইয়ে আঁই আস্তে গরি গরু লই বাইর। সুবহানাল্লাহ। গরু রশি দিয়্যে। কি দিয়্যে দে? গরু রশি দিয়্যে। গরু রশি আর ধরি আর দুই হাই ন দে। গরু আস্তে গরি ফিছে ফিরি হদ্দে, ইয়া আব্দুল কাদের, আরবি। কি হদ্দে? আরবি। গরু ইবা জামিয়াত কি হলো? না। হ্যাঁ? না। ইবা জামিয়ার ছাত্র না? না। বাগদাদর দরসে নেজামিয়ার ছাত্র না? না। না। আচ্ছা, আচ্ছা, গাউসুল আজম যদি মুখে হতা ন হয় দে, জন্তু, এই যে জন্তুর গলার মধ্যে আত দে, তখন ইবা হতা হই ফেলায় বড় গরি হয়। সুবহানাল্লাহ। সত্যিকার আল্লাহর ওলি, সত্যিকার গাউসুল আজমর ফয়েজ ইয়ান। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আচ্ছা, আরেকখান হতা, হতা, হতা। ওরা দেরি যাবে না? না। আবুল হাসান খারকানি রহমতুল্লাহ আছে। আছে। উনি ওনার নাম উনি না? হযরত আবুল হাসান খারকানি রহমতুল্লাহ তাআলা আলাইহি বহুত বড় জবরদস্ত ওলি আছিল, কিন্তু বউ ইবা একবারে খারাপ। বউ ইবা একবারে হুজুররে ন মাইনতো। হুজুরর হাছে কি অয় আইলে বদনাম গইত্তো। একদিন হুজুররে হয় দে, এডে ঘরত বই বই এবাদত গইল্লে কুনু মুরত আল্লাহ গাছ নেই। লাহরি আনো, কি আনো? কিন্তু কই দে? এহন ইবারে কান্দা রাখন পরে, হারে? আবার আরেকখান কথা খেয়াল গরিবে। মা বাফর লাই যেন ফোয়া বড় ফিন্নো, বউর লাই বুলে আবার জামাই বড় ফিন্নো, আরেক সমস্যা নেই। যেত্তর নেতা অইবো, নেতার টেটার ইঙে গোড়া এলাকা হাঁফে, কিন্তু নেতা যাইয়েরে ঘরর মধ্যে সামনে হাঁফে। হয় না, না? এইরকম। অয় না ন? বউত হাম নেতার বউরে দিয়েরে আদায় গরি ফারা ন ফারে। বউত জটিল হাম, নেতার বউরে আস্তে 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 হই বুলিয়েরে, জামাইরে বুঝাই লইলে বউত হাম আদায় গরের দে এহন আছে না নাই? আচ্ছা। এহন বউরে তো শান্তি গরন গরে। আচ্ছা, গেইয়্যে মুরত, মুরত যাই লাহরি টাহরি তোয়াইয়েরে লইয়্যে দে, এক্কানা বেশি গিয়ে, হুজুরে হনোদিন আলগাইয়ে না বা? হ্যাঁ, কেন গরি? লাহরি আলগাই না। হঠাৎ বলে বনর উগ্গো বাঘ আইস্যে। কি আইস্যে রে? বাঘ। ডঁর গরি হঅ না। বনর বাঘ আইয়েরে হঅ দে হুজুর, অনত্তে হষ্ট গরন ন ফরিবো। এক্কানা হষ্ট বিষ্ণু গরি লাহরির হোজাউ আঁর ফিডুত তুলি দিয়ন, অনে আঁর ফিডুত বইয়ন। আঁই অনরে লই রাজি এব্বেরে অনর বউর সামনে যাইয়েরে লামাইয়ুম দে। বড় গরি হঅ সুবহানাল্লাহ। আচ্ছা। তোঁয়ারা গৌসুল আজম যাইবো, বাঘ ন, ফলা কুত্তোর সামনে দিয়া যায়। কি দিবে রে? ফলা কুত্তো। ফলা কুত্তো, অত বড় ফলা দে মানুষ। গো ফলা কুত্তো সামনে। না রে দিয়া। ফলা ফারিব না। আবুল হাসান খিরকানি রহমতুল্লাহ আলাইহি বাঘে সালাম দি হঅ দে হুজুর, লাহরির হোজা আঁর ফিডুত দিয়ন, অনে বইয়ন, আজি অনরে নিয়েরে অনর বিবিজানর সামনে আঁর ফিডুত্তুন লামাইয়ুম দে। ডঁর গরি হঅ, সুবহানাল্লাহ। হযরত আল্লাহর ওলি হযরত আবুল হাসান খিরকানি রহমতুল্লাহ আলাইহি হঅর দে, আজি বাঘ দেইয়েরে মনে অয় এক্কান ডরাইবো আঁরে। বাঘ দেইয়েরে ডরাইবো। তো বাঘর উপর দাঁড় ধরে ন লামাবি। আঁই, ওই আঁরা বউত হুজুর আছি যে কার তো সহজে ন লামি। একবারে মাহফিলর ভুতুরে আই, মাইনষে দেখে বানায় দামি কার লই আসছি। একবারে আই মাহফিলর ভুতুরে লামে। আছে না? আছে। দেখে আস্তে আস্তে মেইনটেইন করে দিন। আমি বলি, আর বেশি না, এ তার দিকে, এবারে গাড়িত্তুন নামলে এবারে স্টেজ ভুতুরে আগে রেখে দিই। প্যান্ডেল ভুতুরে ভালো গাড়ি। বাবা। যে হঅর দে কি, আঁরে এবারে হড়ে লামাবি দি? ঘরত। রাস্তা টাস্তা লামাই ন দিবি, একবারে ঘরর দুয়ারত নিয়েরে বিবিজানরে দেখে পান। হ্যাঁ। একবারে বাঘর ফিডুত বইয়ে, কির ফিডুত? বাঘর ফিডুত। লাহরির হোজা হড়ে? বাঘর ফিডুত। বাঘর ফিডুত, গপ, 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 আইয়েরে ন লামের, ডাক দিয়ে, ইয়া বাইর অ, তোঁয়াল্লাই লাহরি আইন্যি। আসলে লাহরি দেহাইবাল্লাই ন, কি দেহাইবাল্লাই? বাঘ দেহাইবাল্লাই। কি দেহাইবাল্লাই? বাঘ দেহাইবাল্লাই। এ মিললি মিলিয়ে বলে কে থাকবি? ও, তুই তো লিয়া বাঘও তো সর। হ্যাঁ। লুত আলাইহিস সালামর বউ আছিল না ন আছিল? হঅ না। ইবা জাহান্নামত যাইবো না বেহেস্তত যাইবো দে? জাহান্নামত। হঅ না। আল্লাহর নবীর বউ অনর ফরেও জাহান্নামত গিয়ে যাইবো, ঠিক কি না? মাতো না, ঠিক কি না? নবীর বউ অন সত্ত্বেও হড়ে যাইবো দে? জাহান্নামত। কি ন চিনে দে? নবীরে ন চিনে দে। কিন্তু ফেরাউনর বউ মুসা আলাইহিস সালামরে আদর গরি ফাইল্যে দে, ঠিক কি না হঅ না? ফেরাউনর বউ মুসা আলাইহিস সালামরে আদর গরি ফাইল্যে দে, হাত্তা উগ্গো দাজ্জাল খোদা দাবি গইজ্জে দে এইল্যা মাইনষর বউ জান্নাতর আলা মকামত মুসা আলাইহিস সালামর সাথে জান্নাতত থাইবো। আরে হঅ না সুবহানাল্লাহ। আল্লাহু আকবার। আর বড় গরি আল্লাহু আকবার। এতল্লাই হইদ্দি, আল্লাহর ওলি অকলর তেইল্যা হতেন এক্সট্রা পাওয়ার আছে, আছে না নাই? আছে। বাঘ পর্যন্ত আল্লাহর ওলি অকলর কদমত আইয়েরে তবু ওলি। সুবহানাল্লাহ। সুবহানাল্লাহ। তো মায়ে যেত্তে হইয়ে, মায়ে যেত্তে হইয়ে গাইবে নিয়ম ন করে। হঅ না। ধইজ্জে এনগরি। রশি ধইজ্জে, গরুরে ফিছে ফিরি কি হঅর দে ইয়া, কি হঅর দে? ইয়া আব্দুল কাদের, সুবহানাল্লাহ হঅ না। ইয়া আব্দুল কাদের, মা লিহাযা খুলিকতা, ولا بهذا أمرت। গরু ইবা বলে আরবি একবারে ফসিহ কালাম, সুন্দর জবানে হদ্দে, ও আব্দুল কাদের, আল্লায় তোঁয়ারে হাম ইয়ানর লাই ন বানায় এবং হাম ইয়ান গরিবাল্লাই আল্লায় তোঁয়ারে অর্ডারও ন দে। ডাইরেক্ট গাউছে পাকর মানাকিব আছে দে, গরু ইবা আরবি জবানে হইয়ে হদ্দে, গরু ইবা রশি চাইতে দিলে গাউছে পাকে। গরু ইবা হদ্দে, وما لهذا خلقت ولا بهذا أمرت। অনরে এই হামল্লাই আল্লায় ন বানায়, এই হাম গরিবাল্লাই আল্লায় অনরে ন হয়। তার গাউছে পাকে হদ্দে, তোরে ছাড়ি দিলে তুই তো মাইনষর খেত খাই ফেলাবি। গরু ইবা হদ্দে, ন, ন, ন। গাউছে পাকর আত বাইজ্জি দে, গাউছুল আজমে যেই গরুর রশি চাই ধইজ্জি, এই গরু ইবা হনো কিয়র হক ন খাইয়্যো। আরো বড় গরি হন, সুবহানাল্লাহ। আঁই কেউ টেরা ভাঙ্গি, কেউ সইকে, কেউ রোয়া পড়া, কারণ আঁই গাউছুল আজমর আত বাইজ্জি দে গরু, আঁর ভিতরে ইন্ডিয়া এক্কান ফয়েজ আছে, আরবি হতা হইদ্দি না, আঁই কেন আরেকজন সই খাইয়ুম, আঁই কেন আরেকজন রোয়ার গোছা খাইয়ুম, আঁই খাইতাম ন, বড় গরি হন, সুবহানাল্লাহ। ইয়া তো গাউছুল আজমর মাইর ডরে বউত মানুষ জাগা ফালাই দেয়, বাড়ি ফেলে। কেন ফয়েজ দেখন নি? দুঃখর ব্যাপার, দুঃখর বিষয়। আল্লাহ বেগ্গুনরে বুঝিবার লাই তৌফিক দেউক। আমিন। আরো বড় গরি হন আমিন। আমিন। আল্লাহর ওলি অলে জুলুম নির্যাতন দূর গরে দে সমাজত্তুন, ঠিক কি না? ঠিক। জুলুম নির্যাতন গইল্লে ইবা আলেম অইবো না বা? ইবা ওলি অইত ফারিবো না? উগ্গা আলেম যদি মাইনষরে জুলুম গরে, নির্যাতন গরে, অত্যাচার গরে, ইবারে অনে আলেমে হক্কানি হইতে না? উগ্গা পীর সাব যদি কেউরে জুলুম গরে, কেউরে অত্যাচার গরে, আলেম পীর, ইন তো সমাজর মধ্যে শান্তি আনিবো দে, ঠিক কি না? ঠিক। সমাজর মধ্যে সন্ত্রাসী, মানবতা বিরোধী কাজ বন্ধ গরি, সমাজর মধ্যে সাম্য, শান্তি, মানবতা, মহব্বত, ভালোবাসা, ইন তো রক্ষা গরে বুঝি তো আলেম অলর, খতিব অলর, ইমাম অলর কাম, ঠিক কি না? ঠিক। তইলে আলেম দাবি গরি, খতিব দাবি গরি, ইমাম দাবি গরি, হনো কেউ যদি সমাজর মধ্যে অত্যাচার, অনাচার গরে, ইবারে ওলি হিসাবে মানি ন ফারিবেন। এতল্লাই আল্লাহ হদ্দে আঁরে ফাইবার লাই উসিলা ধর, উসিলা দুয়ো, উগ্গা আলেমে হক্কানি, আর উগ্গা পীরে হক্কানি। আলেমে হক্কানি আঁর গাউছুল আজম, পীরে হক্কানি আঁর গাউছুল আজম। ঠিক কি না কও না? বড় গরি কও না, ঠিক কি না? বাদশা মুস্তানজিদ বিল্লাহ আব্বাসী খলিফা 10 বস্তা স্বর্ণর থইলে, কিয়র? 10 বস্তা স্বর্ণ আনিয়েরে আঁর গাউছে পাকরে হদ্দে, হুজুর, ইন অনল্লাই আন্নি দে, অনে এক্কানা লন। 10 থইলে স্বর্ণ। অনরা এক্কানা হন চাই। হ্যাঁ, বর্তমানে হতুন দুনিয়া লোভী পীর আছে দে। ইগুলা 10 থইলে স্বর্ণ না, 1 থইলে লই গেলে তো মনে হয় যে পীরর হাতত ফেলে দেওয়া গেলে। কত থইলে খাই? কারণ এহন তো প্রায় পীরর নজর অইলদে মুরিদর পকেট উজু। পীরর নজর হচ্ছে মুরিদে কি নিয়ে খালি কে যার দে, মুরিদর দিয়নর কোনো খেয়াল নাই। খালি মুরিদত্তুন লওয়ানোর আছে দে। ঠিক কি না হও না? এই যে ধরো না যে এনত নাই। না যে? কত থইলে স্বর্ণ? 10 থইলে। এবং আইন্যে যখন তুইয়ে মুইয়ে মুরিদ ন, পুরাগ্গা আব্বাসী খেলাফতর বাদশা, বাদশা মুস্তানজিদ বিল্লাহ। হুজুর, ইন অনল্লাই আন্নি দে। হুজুর হদ্দে ইন লই যাও, ইন আত লাগি। সুবহানাল্লাহ। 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 নরায়নি আরশ কাটাতে ক্ষতি হবো। মাইনষে বন্যাই গরিবো। বাদশা সাহাবর উপহার হুজুরে ন লয়। আঁর বন্যাই অন্তর লন গরিবো। এক কাজ তো এক কাজ গরিবো, আঁর গাউছে পাকর চেহারার মধ্যে আজকে গোসা গিয়ে। কি আইগিয়ে রে? গোসা আইগিয়ে। ও মানবতা কি আইগিয়ে হও না? গোসা আইগিয়ে। তইলে উগ্গা লই, কি লই দে? তইলে। তইলে উগ্গা এনগরি লই। গাউছে পাক উদ্দি এক্কানা, নিজে এক্কানা এনগরি উগ্গা মোচড় দিয়ে, কি দিয়ে দে? মোচড় দিয়ানোর সাথে সাথে দেখে দে, অররাইয়ে তত্তাজা মানুষ জরাইলে দিলে রক্ত বাইর অয়, স্বর্ণর টিঁয়া ইনত্তুন দরদরায় রক্ত ফরের। বড় গরি হও, সুবহানাল্লাহ। চেহারা লাল অই গিয়ে। গাউছে পাকর গাউছিয়তর জবানে ডাক মারি হদ্দে, এ বাদশা, আঁই বেলায়তর নজর দি চাইলাম দে, তোঁয়ার বংশ আঁর নবীর লয় যাইয়েরে মিলি গিয়ে, সুবহানাল্লাহ হও না। তোঁয়ার বংশ তোঁয়ার বংশ আঁর নবীর লই, আঁর নবীর বংশর লই মিলি গিয়ে দে দেখির, আর নইলে এন ভাবে মোচড় দিলাম দে রক্ত বাইর অর দে, لتركت الدم يجري إلى منزله, এন ভাবে রক্ত বাই দিতাম দে, আঁর দরবার অইতে তোঁয়ার দরবার ফইজ্জন্ত রক্তর ফোয়ারা জারি গরি দিতাম, কিন্তু তোঁয়ার নসল আঁর নবীর লই মিলি গিয়ে দে, ইক্কে চাইয়েরে আঁই তোঁয়ারে তাজিম গইল্লাম দে, ইজ্জত গইল্লাম দে। বড় গরি হঅ, সুবহানাল্লাহ। বর্গিসরে স্বর্ণ দিতে ন দে, কিন্তু বেন গরিবর হক, মিসকিনর হক, মাইনষর হক। ই মাইনষর হক ইন আঁরে দিতে ন দে না, কিন্তু মাইনষর রক্ত, ইন দাস জিনিস ইতার ইয়ে, আঁত্তে লাইগবো ন। আঁই গাউছে পাক স্বর্ণ চাঁদির উঅরে, বিল্ডিংর ফ্ল্যাট বাড়ির মোহতাজ আঁই গাউছে পাক ন। গোডা জমিনর মালিক আঁরে আল্লাহ গরি দিয়ে, আঁই যিয়ান হই ইয়ান অইবো, বড় গরি। এই যে ক্ষমতা আঁর গাউছে পাকরে আল্লাহ দিয়ে দে, এই গাউছে পাকর বেলায়েত আজিয়া সারা পৃথিবীর মধ্যে বহুত ওলি আল্লাহ আইবো যাইবো, নাম কিছুদিন থাইবো, ফরদি ইতারা মুরিদও ন থাইবো, কিন্তু আঁর গাউছে পাক আজিয়া দুনিয়াত্তুন গিয়ে প্রায় 1000 বছর, ঠিক কি না? সুত পরিমাণ আর জিকির হইম্মি না গাউছে পাকর? হইম্মি না? কিয়া ন হমে? আল্লাহ অইলদে রব্বুল আলামিন, আর নবী অইলদে রহমাতুল্লিল আলামিন। আল্লাহ উগ্গা কাদেরিয়া তরিকতর আঁরারে আল্লাহর ওলি দিয়ে, আল্লাহর বন্ধু দিয়ে দে, ইবা অইলদে গাউসুল আলামিন। দেখি গাউসুল আলম, এবে হদ্দে, এ আঁর মুরিদ অল, তোরা ন ডরাইস, আল্লাহ আঁরে ফইল্লে ক্ষমতা দিয়ে জাননি? لو انكشفت عورة مريدي في المشرق وأنا في المغرب لسترتها. গাউছে পাকে হদ্দে, আঁরে আল্লাহ এমন ক্ষমতা দিয়ে দে, আঁর হনো মুরিদ পূর্ব ফারত, আঁই ফছিমর ফারত, রাতিয়া ঘুম গেইয়ে দে, সতরর হঅর উডি গেলে বেইজ্জত অইবো না ন অইবো? রাতিয়া বউত মানুষ ঘুম যায় দে, সতরর হঅর উডি যায় দে না? তো এক্কান দেইলে শরম ন না? আঁর গাউছে পাকে হদ্দে, আঁরে আল্লাহর ক্ষমতা দিয়ে দে, আঁর হনো মুরিদ যদি, আঁই গাউছে পাকরে ইয়াদগারি গরি মহব্বত গরে এইল্লা মুরিদ, রাতিয়া ঘুম গেইয়ে দে পূর্ব ফারত, আঁই গাউছে পাক ফছিমর ফারত, আঁই